จรวงกรรมปีวัจจุบาทเจียนบ่งนึกคือจ้าลูกจมลีเนาบาทเชื่อสมจิตสนาดาวนี้บิงดูคุณพร้อมสดับบัญชีเตียงเตียงเอาคู่กับบ้านเอตากัดในสระน้องเตียงได้ใบเธอเด็กลอยมันตัวตัวกาเป็นแผ่นไว้กัดฟื้นดูในสระลังคณีเป็นดูยินนิสัยมันหล่อองบอบีได้แต่เวียมันสดับปรับทาเกเมียนทำไมตื้อหาเบโดงเอ้ยประยัดชื่อจับแต่เดวยเมียนได้รังรู้อย่างหนึ่งขอบคุณรู้ตัวเยสัวเอ้ยสังหารน่ะเนาะบายคียูดอปอสังกุมออยจาญพิธีการนี้บ่าเอ้ากุมออยจาญซั่นน่ะบ่าพิธีการนี้គាត់ស្អាតចាំយកយើងតារាជំនាញដែរខ្ញុំលេខវិភាកចម្លាយរបស់គាត់បាយកុំអាចចាញ់ដាក់បុយណាគុំអាចចាញ់សណ្ណាវិញហ្មងចង់បាយស្អីសណ្ណាសាដោពណ៌សពេកអឺពណ៌សដល់គាត់ថ្ងៃនេះតែមានថ្ងៃពាក់សអីដោពណ៌ច្រើនពេកមើលកុំឲ្យចាញ់សណ្ណាតើពាក់បែជើងកែខ្ពស់ជាងសណ្ណានេះគាត់ពាក់ជើងកែមិនតែបែជើងណូខ្ញុំពោះជាងគាត់ឲ្យតើបងជុំជុំលីណូបាទហៅក្រៅ Michael Jackson ចាបច្ចាអរគុណណាស់អ្នកនាងទី13ចាត្រឹមត្រូវហើយជុំជុំលីណូគាត់មានអាជីពជាតារាចម្រៀងចាហើយបកកែច្រៀងបកកែរាំឥឡូវនេះចេះបញ្ចូលសម្លេងទៀតតាមដែលដឹងចាធ្វើសម្លេងនឹងចាស់ចាចូលសម្លេងបងបងចូលសម្លេងខ្ញុំឃើញបេក្ខជនយើងមកដែរគាត់បកកែខាងវាចូលសម្លេងខ្ញុំខ្លាចរស់ស៊ីកាត់មុខគាត់គាត់ខឹងខ្ញុំអត់អីគាត់បេក្ខជនទេតែយើងអាជីពអីចាចាំកុំបាច់មិនបាច់ខ្លាចគាត់ទេតោះឥឡូវបញ្ចូលសម្លេង2 3តួមកចាសុំ2 3តួសុំគាត់កាត់យើងឯងសាកសាកចូលសម្លេងសាកមើលណាចាសុំសុំបង្ហាញសមត្ថភាពជូនដល់បងប្អូននេះអត់ script ចឹងហ្នឹងសាច់រឿងអត់ចង់ឃើញទេតែមើលតែមើលកាប់ឆៅយកហ្មងចាបាទធម្មតាតែកាប់កាប់ឆៅឲ្យបានយកទៅស្ងោបាទបងយកជុំជុំលីណូគាត់កាត់សក់ចឹងសំមុខគាត់ហ្មងដូចបងពាក់សក់សំមុខចឹងមែនមែនបាញ់ទេបងឯងមែនទៅបាញ់ណាអូនអស់ក្របហើយប្រុសប្រុសបងបាញ់ទៅអីអូបងខ្ចីក្របខ្ញុំសិនខ្ញុំសបូអូក្របខ្លួនឯងបាញ់ជាលបាញ់ងាយទៅមុខគេយឺតខ្លាំងណាចាក្របបងបាញ់ទៅធូផុយផុយទៅហ្មងបាញ់ស្រួលក្របស្អុយទៀតណាអូចាអត់ស្អុយទេបើចូលស្អីរឿងនឹកឃើញនៅអីបើចូលជាចាំហ្មងហ៎បញ្ចូលឆៅទៅបាទឆៅនឹងអីបាទតែបញ្ចូលអូនតែចង់បញ្ចូលហើយបញ្ចូលទាំងឆៅហ្មងបាទទោះបីទីអូនឯងខំប្រឹងមិនក៏គេមិនហៅទៅបញ្ចូលសម្លេងណាបញ្ចូលបានគេក៏ចាំបញ្ចូលដល់ការមានដៃគូមួយមានផូតូស៊ីធីអូខ្ញុំបញ្ចូលមិនឈ្នះគាត់ទេគាត់មកកែបញ្ចូលតែតួអង្គនេះខាងប្រុសទៅនោះខាងស្រីចំនួន8ទៀតឯងចំនួនសុកស្រីមុំឯងឆៅឆ្លងគ្នាអញ្ចឹងទៅយើងធ្វើជាតួអង្គពីរអញ្ចឹងណាតាបាទអានេះយើងបញ្ចូលឥឡូវខ្ញុំនឹកឃើញសាច់រឿងអស់ហ្មងគឺត្រង់លោកប្រុសតន់លោកស្រីបណ្ដាប្រុសហ្នឹងហើយសាច់រឿងខ្ញុំល្អល្អហ្មងអរគុណណាស់បានរឹសរឿងពិសេសពិសាលហើយរឿងហ្នឹងត្រូវខ្ញុំខាងប្រុសហ្នឹងទៅខាងស្រីឲ្យស្គាល់តាមតាមស្ថានភាពឲ្យទៅវាយឬក៏យើងជេរឬក៏យើងសុំដាច់គ្នាអត់ទេវាយមកសន្លប់ហើយយកការអត់ឈ្នះខាងស្រីនឹងទៀតព្រោះសាច់ដុំចាញ់ខាងស្រីណាចាចាសាច់ស្រីសាប់បោកដូចចាបាទខ្ញុំហាត់ច្រើនខែដែរអត់ឡើងដូចគាត់សោះបាទចាខ្ញុំពេលច្រើនហើយឥឡូវស្មានមិនបានបញ្ចូលសាច់រឿងហ្នឹងនេះចាំស្ដាប់យូរហើយអត់រាប់ផងឥឡូវខ្ញុំបញ្ចូលមុនអាបញ្ចូលមុនព្រួយខាងប្រុសតាន់ខាងស្រីមានប្រុសហ្នឹងហើយតោះចាអើយសាក់1 2 3ញីបងថ្ងៃនេះប្តីអូននៅផ្ទះទេអូននឹងនាំបងទៅដើរកំសាន្តនៅមាត់ទន្លេម្ដងមកទេព្រះអង្គដងកាដើម្បីបន់សម្លេងចាំសោះចេះមានប្តីកាត់កាត់មកដើម្បីបន់ស្រន់សុំសេចក្តីសុខមែនទេបង
แม่ในโอนปัตย์บองคลายตะเปย์ปัตย์โอนมาตอนบองจะไปจับใบหมดเลยเตะหมอนนั่งบีหมอนไปไกลเตะสำคัญคือกบาลเต็มมนให้อ๋อแม่น่ะมันไอเตียงจังอ๋อไปจังอยู่ดาสกัดสกัดเต้ยเจ็บบังไอ้ข้าขอความมาตอนไหมน่าอ่ะข้างท้องเตะไอออนเราได้ช่วยใส่อ่ะบรอดที่เจนนาเกะหายใจก็มันปรับบองจำกระดมชายสำเร็จนางเจนนะโอ้ได้เล็กได้สำเร็จเราบอกก็ได้อยู่ได้ยังบองปีบอลบองปีบอลบองเรียมเมาแม่ไปได้มีเจนเนี่ยเดี๋ยวขอชูเซ็งกันจังเจ้าประชมจืดนี่เต้มันจังเจ็บบองดังสำหรับโอ้ได้จ่อเฟียมาแล้วดังเฮ้ยเต้บองกึมสำหรับโอ้นเอบองบองทวงจังบองไม่จะจบกูใครหลับให้สำเร็จกับคนชมแฮตเอก็บอกบ้าสนับอย่างดังเต้าแล้วก็ชมไปดันเดียงตามมาไปชั่งน้ำซอแฮตเอก็สำเร็จดันเดียงกับกรอสนับอย่างนี้แฮตเอก็ไอ้ทั่วแบบดังเพราะแต่เอ็งสาวไอ้ทั่วตามไปสาวไอ้ตามไปสาวไอ้ไอ้เจ้าประดามหาไอ้เนี่ยไอ้เนี่ยจังฮะเพราะแต่ไอ้มาสร้างไอ้ขยำเนื้อจังขยำเมียนแต่อ๋อทำไมเตียนให้บองออนเจียงเกย์คลังตัวไอ้บาดจีอดไอ้ยกบรอกมาแดดดังบองเซอร์ออนเตบองคนได้เตรียมเจียงกอดออนใส่เมียนใส่ดมออนใส่เมียนเลยจีบิเซนเนอร์บอยอาจีลันพลัดบอกอดใส่ดมไม่ปัดแต่ใส่บองแหละเนอร์บัดดมทมคลังน่าอดไอ้บันดังได้ไอดังนูวิดังหัวหายบองปะแต่เปอเอ็มกาจอดได้ไหมแม่แม่มิงใครหายห้องเฮ้ยขยมป้าป้าโจสำเร็จครั้งหน้ามาสำเร็จกดยางดังขยมมาดังดีเย่ยังไปเย่มาดังเย่ไอ้ได้เจ้าไอ้ได้เย่ตามจัดกูไอ้เจ้าหรือไงก็เอาตาที่เราบาดจัดร้านโอ้คุณบ้าไอ้มันได้ร้านโอ้คุณนี่โอ้กูน่ะเลิกชมหมดครั้งนักชมโชว์เป็นโชว์สำเร็จจ้าไอ้เต้นจังเลิกชมเป็นโชว์สำเร็จกับบ้านนะจ้าให้พอดีงอไปแต่เช้าแกสมัครไปชั่งจังเรื่องไอ้เด็กแกเหมือนตบัดเจอได้บ้องกันเมื่อปุกเก่งกองเนียงนี้ประเดี๋ยวนี้แต่เช้าตรำตะใบชั่งนี่นี่นี่มีทำไมแม่ในชวนการพอดีนั่งแกช่างเล่นแต่แกเหมือนเฮียนปราบเอาไหนแกสกัดแต่เช้าจังมองเธอเยอะเลยบ้องมันเจอกันเจอสตรีโดยขี้เมียซ่าสตรีใส่ได้มุกได้ชูดจังจ้าแล้วสมัยตัวผัวละอัดเรียนสคริปต์จ้าแล้วจะสมรวมไมเคิลจากซอนมูนมั้ยติดติดดอลเลยบงติดติดดอลเลยจ้าแล้วก่อนอ่ะทั่วกระบะมันติดเอามือมั้ยกระบะเอ็กซ์ด้วยมั้ยกระบะดาวสกีให้นั่งอัดเปิงตะมกอ่ะบ่อยเจอจะอ่ะเปิงตะมกมองเย้งอบรัวอะไรเปิงนั่งไงบงโอ้โบราณลูกบงเรียนมาจังกับเจ้าบงเนาะนั่งเอาบงโตใบแปะโรงจะโดยตะกือขอยน้องกองกองเหมือนจังเหมือนกองไอ้จังจนลามนั่นนะต่อต่อมวยปีใบเขาถือมาเชิงแล้วแต่บอยยังใจเดินจีรบันจะมาแบกจ้าส้มส้มกับซาแมนแต่ไอ้อบอสัตโต้สั้นจำเพียงใหญ่กระไรบ่าเอาแล้วบองโต้ไอ้หัวแม่กระเช็คเซนบ้านนัดขึ้นกระเชียงแค่รุ่นนายบ้านเนาะส้มกับซาลูกจุ่มดีน้องอ่ะใครก็เถื่อนกับไปเปิงให้ตาจังไงอ่านตัดมุ้ยตั้มแต่ยืมไม่จ้าอ่านตัดมุ้ยตั้มเถื่อนบอลเฮาอย่าเฉาะใส่เปลืองตาจังนี่จ้าเต้บอลบอลยังฉลาดขอบคุณบอลจุ่มขาดไรก่อนจุ่มนี่ยมก่อนตัดซาลีโนธาโอ้ปากายจ้าปากายรวมให้เชียงให้อาจปโจสำเร็จจังไงมุนกอดตาซาเนี่ยยมลืมตัวตะเชียจ้าจังส้มตาซาจ้าลืมลืมตัวกับเชียงเชียแบบได้นะลืมตัวแม่เชียงยังเคยนายังเคยทะเลาะปะใต้ปะเชียงปะใต้กินเชียงที่ทางนี้ทางกอดหล่อของเชียงแบบสายไปได้ดิน้องแฟนแฟนจ้าแฟนเดียดจ้าแฟนไม่นักเกลือตัวตะเชียงปะใต้แล้วเกมีนจ้าเกบายสิทำไมจ้าคือเตี้ยมาจึงเกเตี้ยมาจึงมาจึงเตี้ยด้วยนักน้องบงยังอีเล่นเขาจะจึงเตี้ยจ้าจ้าไงข้างโรลินนั่งอ่ะนั่งข้างย้อมย้อมเด็ดแจ๊กเด็ดอ่ะเอาได้เฉินเลือกเชื่องแจ๊กลุนไอ้ผมหมดลุนไอ้ใหญ่จะได้ไม่ได้มาไปขอเลือกเชื่องวัดหนึ่งตึกดอกให้กระดับใดก็โจมหมดบาดใดหนึ่งมาจ้าเอาคนทองทองชมรีโน่สนานคนจ้าที่มาสำหรับเป็นแฟนสนานชมรีโน่บาดสมชื่อจมูกนั่งตราตีปีระบายเชื่องคือกันเนี่ยเอ็นนิซามยุ่งโชว์ในตรงนี้เก
กี่ชอนึตรงนุ่งเปกยุ่งคอมสมาสมองเก็บเจียกบนสมนมโบรู้ยาเกี่ยโกสีมันบนเทิงเตียงสบนบมตีกรอลีบที่โกดึงฝนนั่งมันปีบังตรูจีช่างบองสมได้นางบกเปลืองนี่ยิ่งสมองฉันซาหาเลิงดูสมองนางตายบกเปลืองเตียงองตุ้มตึงในคู่เป็ดไงได้มกจุ่มเป็ดยุ่งยุ่งบนลมดำใบก้มอ้อยชิดลำโอนลับลำสร้อลังมองดอทนังหนึ่งเตียงบนดึงต้องที่มนุษย์มันสมองลอยเบียสูดบองบองแต่ออกนี่ฟังได้บ้านจุกเรียสายสมัยเด็ดได้จ้าบ้านไม่ได้บอกจะมีเมนเจนสมัยเด็ดออกเมียนบ้านเคยในคนอาบุ้มเมื่อกี้วิเมียนในเดอะเซอร์คอลเลยจ้าจ้าสุสได้สามอ้นจ้าสุสได้เนี่ยบองสุสบายเจ้าเต้ปื้จ้าสุสบายเจ้าเนี่ยบองวินสุสบายธรรมดาเต้ให้บอทไม่อยากเมียนจำลองเชื่อแช่เต้เต้แช่จ้าเมียนแช่เต้ยอดตับซาเจ็ดเลยอ่ะมันยัยแช่เซนั่งเล่าเชียงเก็บซาเจ็ดเลยจ้ามันยัยเต้ปองตุลตุลตุลฮะจ้าจ้าบอทเอ็นิซัมจะคือตัวตัวการคอนโทรลจิบิซันก็คือเป็นอันนี้จำจะเชียงการมาดองมาดองคือตายแต่เกย์ไฮนี่จะมาเชียงบัดนั่งจมวยเกย์จังจ้าแล้วแช่บัดใช่ไหมจ้าใช่หลังคลาวด์มองจ้าเชียงเชียงคือชัวชัวแรงการ์ดมองตายเบอร์ซันเชียงทางกันยาเอ็นิซัมอะไรนั่งจ้ากันยาเอ็นิซัมคือทางเชียงในชัวชัวบานเบอร์ดอทนาโรลินคลาวด์เป็ดจังชัวชัวแรงการ์ดได้อเมียทำไมโดเอาอเมียนเต้อเมียสแคนแฮนด์เต้บ็อกเก็ตคือตำกวาดเช่นพี่ไก่ทั้งอ่ะจ้าเม็ดลอยแต่หยาดตำกวาดแต่กลมแต่หยาดสักแห่งแห่งนะจ้าแต่จังมองจุดจัดรีจ้าจารีรีนี่ยังจุดจัดอาตักตีปีจังนะจังอ่ะตักตีปีอ่ะเกสกอไฮจ้าเกปลาได้ไหลนะใช้ใช้ใช้ยังยังสกอจังนะอ๋อจังมาในยังหลงงนอสับเพียงมาวิ่งเมื่อบางชีในกระดาษความปวดทางทนต่อปีเนี่ยจ้าสุดอันเต้สับเกปีเนี่ยใหญ่ฮะดับเป้ยังหดดับเปียธาตากูแต่สู้เอ็นิซัมเอาไว้ได้จ้าตอนในการงี้ทำไมตบโอ้จ้าก็มาชวนที่นี่บุ๋ยก่อนจังนะบาทจ้าแล้วส่งเอ็นิซัมแผลติ้งเมื่อมีนบอดไอทำไมจังสำหรับด้วยคะในเลือดติดสาจะบองเมียนชีอัลบองบองนิสเรย์ชีวิตซีดีบองอ๋ออัลบองจะไงอ๋อเนาะจ้าอัลบองไอ้เก๊ะไหมยนมนุษย์เรย์มนุษย์เราสตาร์ทบ้านเถอะสตาร์ทบ้านแต่ก่อนแต่อัลบองนั่งสำหรับนิสเรย์ชีเรียนแต่อ๋อนึกถึงบัตรกรรมทาวน์ปรามจ้างบองสมานตามมนุษย์เราสตาร์ทบ้านนี่ยังมันมือทริลเลอร์จ้าทริลเลอร์ใจขมายเต้อันนั้นก็ไฮไลท์ยัยฉันใครใครจับไปไปจับมาสู้กันเลยทำไมใครเล็กทำไมไฮไลท์ก็ทำไมได้บ้านตาไฮไลท์บ้านตาเมริกมาขายซับเล็กทำไมนี่ลูกลูกโรลินเบอร์เจ้ามันเฟื่องเจ้าบ้านเกศซอยไม่กล้าป้องน่าจะปล่อยข้องผมมาเวียนยันดาราคอมพลายยุ่งกันเจียงมาเวียนการตรงนั้นให้ปาวีจุดนี้มาจะเป็นมหัศจรรย์ไม่กล้าไงนะจับปอดแบบปูนจำอันมาฮอบสมรรถเจ้าพิเลอร์เฉดามาดับใบเลื่อนอัตเตอร์ทับไงจะแกนเยอะจะแกนไอ้ทำถอยตะโบเฉดาจ้าเราเล่นไอ้เมียนเฉดาอินอกเฉดาอินอกเออท่าตะโบโชว์ตะวังจังได้ท่าเธอไอ้ตอนเช็ดตะโบสมรรถเจ้าอาเฉดาอินอกน้องวังม้าเสียบตะขนาดเลยอ๋อจังมันสมรรถรอดน้องบังโต้แล้วไปโจโจบอสมาไอ้ดีสามมาแช่อีเซ่สมรรถอะไรโจบังโต้เปรย์ปนเก็บไอ้มาหายมันยังเจ็ดสับเชื่อสันเต้อันนี้บังโต้ไอ้มุน
ปิชาเตียตาบ่าประกาศใดก้อนเหมือนอีนกโดยจะเยอะขนาดนี้คือเชื่อแต่ยังจู้ไทม์เคลียร์นึงห้องต่อไปสมรสปีใบดาวที่เพียงกระไดสำนักเชื่อจะถึงบ่าไอ้ตาโรลินจังซ่าโรลินเต้สมรสได้เหรอบ่าจะจงเชื่อนะเชื่อขนมขนมอัลบั้มบัดน้องเมียนบัดไอ้ได้จำนาบารมจำปัวยืนแต่สลายบัดนาจิงเก้เจยอาจเลือกยกมาบางฮันจูนอะไรบ้านนี่อ้นชื่อเรียงหรือก็ชื่อเรียงชื่อเรียงคล้ายอ้นปิ๊กแค่แต่แบบบลูมันดูเด็กยังสลายหมกหลังดึงอ๋อบ้องแต่หมกแต่หมกดึงจักดังมาไอกระดาลหมกไอ้ไม่เชียนไปบ้องอันนี้ยังสลายใหญ่ยูเชียนไปตาเฮิร์นตาปิ๊กเนี่ยมาดูได้ทิมสโลเลนมกเกลังดึงนั่นเป๊ะๆบัญชื่อจงดาบวยได้แมนจูบมงรอไงเรตะลงสนายคลังมกเกกันตาดึงปัจจิปิโรแมนปิโรแมนปิโรอัพบงปอนจ้าผลิตกรรมเท่านั้นจังนะปิโรจังพวกยำเชียงในขนมนางได้ตามปิดดึงนั่งมีในตะขนังเนี่ยอ่ะเต้เปล่านักดื้อมักดื้อจังใหญ่ตาเล็กทอกลวนไอ้เธอปาดเกให้มาไว้โจ๊ะเต้เอาเมียนบ่อเกน่ะดื้อจังไม่จังไม่ยืดตาจังจังไม่จังไม่ดื้อมือดื้อดิ่งมือถือมุกดื้อดิ่งไม่เถื่อแต่ทางนักมุกไม่เถื่อแต่คือทำมุกดื้อสลับหมอกจังเหรอยิ่งอัดถอนยิ่งยูได้นะดอกเป๊กเฮโรลินเธอจังบอกคราคลังต่อบ้านเจ้าแต่การมาเชื่อมันดุมันเรียงเกได้นะสมเด็จซ่าดักน้องจัดไม่ใช่โอ้ยโรลินอ่ะขวานอ่ะโอนเธอมุกจังพี่ดามเกบุลทายมนั้นนั่งโดยบังกลโฟโตซิตี้ไอ้เหรอใช่นะให้เราเล่นทั้งหมดหล่อดึงเจียเกมบ้านนี่นะยังมาแจ้งบอลหน่อยไปทั้งหมดสะอาดยังใครกินง่ายเชิญขอบคุณโอนสมเด็จสนองนะขอบคุณจ้าบาดราติเบอร์บอลยังมาคือลูกเส้นสำเนียงในฮ่องกงจันเป็นวงเลเมทียดาราเรียงพี่พอเทียรีอากังก็โรงเทียรโรงเยียโยกายามีสมุดตึงโลกบ่งตอกคดเลยจุลสาโนมเอาจิตระตุกขาตรอมไม่นึกดอลแพตรานึกเวียจาตรอมสาสุบาทุสุสุราสุชีบาทอาจจะมีสุดอลโลกได้เชียคณะกรรมการอ๋อลูกเตรียมจะบอกอ๋อลูกเมียนแต่อ๋อลูกอ๋ออ๋อเมียนเนี่ยเนียงไงเมียนอ๋อสมเจียสไรพรัวจิเลือกตีมวยให้อ๋อจริงยายร่วมสมเลี้ยงกันยมชุกกัตตะบงตามไปกดผูกมายมไอ้กดครอบนรุสีเหมือนยมได้บาดเดี๋ยวไปเมาสกไม่ยอมบ้านสกอกอดเองแต่ลือสมเลี้ยงกอดกอดเงี้ยเงี้ยยมสมานหมามวยนึงยมยัยมั้งหมามวยนึงดังเพติบใบมั้งตามเปิดมาไอ้เพติบใบไอ้เงี้ยสัตว์ไม่ดังบอกไม่ดังอนุสาวรีย์ชมวยไม่ได้ไปกัดล้างไปดังสัตว์บ้านยังไม่ได้ไปกัดล้างชมวยกอดการเรียนในรัสเซียโอ้ตุเชียกันนั่งตุเชียบ้านได้ดาวเป็นไงยังมีอารมณ์ดาวเป็นอารมณ์ไม่อารมณ์ไอ้เพียบแกอ๋อตุไอ้ดาวถักก็ไอ้จำยุบไอ้ดาวเป็นยุบยังมาไล่ตุเชียโอ้ยดาวเต้ใส่โต้มวยไม่กันนั่งยังชิมวยกันนั่งยังชิมวยชิมวยมังชมวยยำดาบยาขบเต้บาทยาบยาขบสระสุชีบาทอนุสาวรีบาทอืมพลิกให้อัดพลิกรัสเซียบาทพลิกรัสเซียเคยเนี้ยเกานักเรียนอัดใจจะมาดันมาวนยังไงมาได้เอาตัวเรียนขาดตัดสะเพอแมนเคยยัดกันนั้นแต่มันชนะได้บ่งบาทตัวเรียนใบชนะจ้ายายอ่ะแล้วยายมันทัดสมมวยไม่อัดยนเนี่ยอ๋อสมมวยนั่งยายปีเรื่องหลุมหัดเปแต่เจ้าเปยังได้ยมสปักเกย์บาทสมัยกอดช่วยช่วยทุลมหัดบาทให้กอดอัดช่วยเองกูโบกอดละเงียได้ให้การเรียนบางเต้าเรียนปากกายอัดสู้ถวบาบางเต้าอ่ะบาทอัดดังพร้อมปูบึกย่อมมันเห็นปากกายแมนไปอัดย่อมช่วยทุลมหัดเต้โบเหมือนเดิมนั่งเรียนขมิ้นใจเต้รอบแต่เมื่อเกินนั่งบาจ้าเต้าเห็นบ้านแบบชั้นน้ำแกได้มาไว้ยัง
เรียนหลังคลาสได้จีบประเทียนทนายผัวไอ้กินลายอ๋อเขาเนื้อทงอีกเกย์เรียนเรียนไอ้เกย์ส้มเรียนไอ้เกย์พ่อมั้งอ๋อแต่ยังมีแต่เรียนนะทางใส่ยำตะนาวมวยเอายำตะไอ้เกย์น้องทางจ้าก่อนอ่ะช่างฉลาดเทียงช่างโดยทัดใจผีซาจังนะจ้าเนี่ยเกย์ทางทางช่างแจ๊กเธอกองคอมเรียนแล้วเกย์นุ๊กอ๋อเตเก่งกิปันดาเลงสมนียงไอ้กาเติ้งเติ้งสมได้หรือก็เติ้งมันเติ้งสมได้อาแต่เธอสมนังไอ้กอดจังแต่ชุดตะกอนแต่ดูสิสมนียงเติ้งเธอไอ้ตัวดาเลงหรือก็ไม่การนั่งเตรียนบางแต่เพลิง MBA พองดาบางแต่เพลิงดอมสกมัยตราสมได้ดอมสกมัยจิมโตบางโตจ้าดอกเป็นอีกยำลือชมูกวันจังลือนักเคยบัตรจำเริงบัตรบัตรไอ้เกจ้าดอกบ่ออัธรีเสียสมเด็จเมียนั้งบัตรไอ้เนี่ยนิ่งปานร้อนบัตรไอ้เกจังสาไอ้บ้องสาเต้อย่าจับครูนไอ้จังเชียงกับเชียงเต้ไปรอบหลุนไอ้พ่อไปเชียงจ้ามวยอ๋อขอต้องมวยปีไปคนพิญญาสำเนียงเชียงจูนประทิลัยสามาจารณัยยายจันบ่าคนพิญญาสำเนียงเชียงจูนประทิลัยสามาจารณัยยายจันบ่าคนพิญญาสำเนียงจูนประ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 บ่าจับดีจับดีจับดีมังจิ้งจกตัวรวยเป็นไรนั่งไงติ๊กกบีเป็นกบีจังอ่ะแม่กบีจ้าคือโปรโปรไอ้โปรโปรคราจะเนียงจมเพลจ้าเนียงจมเลยแต่ปนนั้นทำไมอคิตาเต้เนียงเสียงจ้าฉลาดจ้าเอาคนฉลาดบ้าคือไม่ไปหอบตามเนี่ยไปโรเลนเจียงก็จะปัดใส่จะกวนจะได้มาเทียนว่าจะได้ย้อยนะไม่รู้ตีบ้าแต่ละที่บูรบอยังบ้าคือกันยายเยี่ยมจัดทอนMọc nhớ nhâm nhớ nhâm Quay cơ hôn thơ em tàn tiên xóm đây Nhưng khá miên tê phạt tay Srei srei đánh rắc hỏi Cùng mọc trong bao kết rây Xóm mình trên xa đầy có lây bóng ai Cùng mọc nhớ nhâm tròn trái Có hai riêng nê ri Cùng kêchân bò xó mân tư kết tên ô lưng khó bò xoay tại chuôn mân mơ điện tới chân hoa ngài chất thân nằm này bà này con xong bái tầng quỳ bà bái tầng quỳ hả chê chliệt tiết á chliệt mổ xí tiết á chá chạy tớ bong xùm liếng chá con cắt tình nhu chung mùi năng ca xùm đài chá ai tớ lưu bong xùm liếng con chạy bong xùm đài chá miệp xưa bong cảm ca tiếng buồn miệp xưa rô lên chá giờ chân năng chị ghen ghe ngọp sắt ngọp sắt đạ tớ có bay đông มันว่ามวยบายแย่จังเลยในจัดไว้ก็มีสัตว์โรลินเปียสาวดิบสัตว์แมนตาดิบปาบสัตว์จ้าสัตว์น้องสัตว์น้องมาริโอจะจัดนะไอ้แกมาริโอมาอ้วนตกตามาริโอตกตามาริโอตกตาสิบสัตว์อ๋อตกตาสิบสัตว์นะฮะตกตาดอกเป้มาริโอจุดนั้นสิบสัตว์ปุ๋ยจันทร์ทองฟันลึกโซ่สกาวสัตว์บัดสัตว์เลี่ยมจ้าตัดเมียนไปเช่นนะบ้องจะทอบสัตว์ไหนซาตอนจ้าก็ตัวหลวงโตจังก็เคยสะอาดแม่มันก็จะจองสงาจันทอนเคยสงาบอกน่ะละห้องไงมันนอนที่ระชับห้อยจันทอนเคยเหยียงอัดจังไงนะตัวชูสะอาดจังแม่แฟโอ้คลังอ่ะสะอาดตัวเชิญสะอาดโอ้ยมแผลอ่ะแผลจันทอนนะยมแผลหาตัวเตยไทยขนมนะจ้าฟรีไอ้ไก่อ่ะฟรีฟรีช่วยจ้าแผลกวาดอ๋อให้หายเยื่อบานปีหงกด
สมสาวกสลายมาเพียอดเมียนเตี้ยแบบเมียนเตี้ยหายเตี้ยเลยหายแต่คนนี้ไอ้เนี่ยผัวไอ้ฟรีเหรอไม่นายผัวแต่ทอนกอดเดียบแบบเพียบไอ้เมื่อมาจะมาดาราระบายระบายไอ้เมียนนี่ยังกับมังไอ้จันหนึ่งจันหนึ่งจังมีแต่โตไอ้แต่โตอย่างทอนจันทอนโอ้ขนังเมียเพียทอมมาจ้าเสียไอ้ถือชอบด่าลานไอ้ด่าลานไอ้เตี้ยไอ้กัดกัดลอยกรอยแล้วไอ้จันทอนสวากุมบอลโอนยิงติดเลยจ้าสมเจนจ้าสมิสุรบังปนทศเนี่ยตัวที่นี่กระจายตามเขตทันฟองได้ให้เนี่ยสบายจัดให้มีกิจยุนนะจะรวมกันที่เป็นจัดออดเวียปีจะทรวดแต่จะเวียมวยและดอเวียปีให้คนจะบังปนในแต่ความตัวคนใต้ไงนี้สมคันแต่ไฟตัวฟองได้สกปรกอ่อนเล็บน้ำเมียร้อมทันวิ่งอัดเสือสูงครูนปนได้โดยดมรายการเมที่ยังเคยจะมาจ้าสะอาดจ้าจ้าเอาคนให้หมดตอนได้เบอร์เซนกี่อัดชื่อสะอาดจริงเดียวจีเชียนทองมันเลื่อนนังเต้นเลยหายเพียงจ้าลิลิเอาง่ายเชียงใหม่บ้านโดยโรลิงเต้โอ้ยสไลน์มาเวจิงกี้มุนหนึ่งเอาโจเตะกินนั่งมายุบเถอะเบากระไอ้ใบเมินกับเพลย์มันเอาโจเตะแต่อันนั้นคือจะแต่จิกอาสฟาร์มไปย่อมกอดเอ้ยโยปิเกมาโยเตอร์โรลิงโยเตอร์สักกรรมไหมโยเตอร์อันนี้แม่นกรรมไม่กันรวมสกรวมตกแม่นเต้ทอมนาเต้แต่ยังอ่ะขอให้พระใดสะอาดยังถือถนอมาเยอะเลยใช่ไหมโตจังนะเอาเต้พระใดปนยังสะอาดเลยคณีใช่ไหมมกรบเลยคณีจังนะมันโดยสัตว์จำไรได้โรลิงโรลิงสัตว์จำไรใช่พบกายได้เหมือนสัตว์จำไรได้น้องเด็กดากระดาษที่กระองนะพบกายเดียนตาโรลิงខ្ញុំជឿលើមានចិត្តបុណ្យចិត្តខ້ອຍអញ្ចឹងចិត្តមុនរលិនបើគាត់ជិះធ្វើបុណ្យបានច្រើនបានមកជួបស្វាមីស្អាតចឹងទៅជាអរេចាំមានចិត្តមុនរលិនស្រីស្អាតចឹងមកចិត្តនេះគឺអក្រក់អញ្ចឹងបានចិត្តខ້ອຍបានស្អាតឡើងវិញម្ដងទៀតចិត្តខ້ອຍផងជួបគ្នាទៀតអត់ពីអ្នកហ្នឹងអត់ទេខ្ញុំចិត្តណៃនេះចិត្តណៃរលិនមែនតើបានខាងនេះស្អាតមែនតើនេះបានទៅខ្ញុំទៅបញ្ចុះសេម៉ាខ្ញុំដាក់តុក្កតាបាប៊ីតែថ្ងៃមុនឃើញទៅស្នាដឹងថ្ងៃមុនឃើញទៅទៅគ្រូខ្ញុំមិនចេះធ្វើគ្រូតែជួបគ្រូជួបគ្រូចាតែជួបគ្រូហើយយកធ្វើស្នែអីណាជិះឈ្មោះស្នែចាសួរគ្រូចិត្តទៅធ្វើអូធ្វើឲ្យបួយស្រឡាញ់ដល់ដាក់នឹងលំបាត់បានចាឲ្យបួយស្រឡាញ់ហើយឲ្យប្រុសស្រឡាញ់ចាអញ្ចឹងបើចន្ទំឃើញខ្ញុំចន្ទំក៏ទៅកន្លែងហ្នឹងទៅដែរទៅដែរស្នែដូចគ្នាយើងតែស្រីតែមួយហ្នឹងថតនិយាយដូចមែនតែអញ្ចឹងអ្នកបងប្អូនយើងអត់ដឹងថា2នាក់ហ្នឹងស្រឡាញ់គ្នាមែនតែប៉ុន្តែគេអត់មើលមុខគ្នាសោះបងអីអត់មើលមុខណាបងថ្ងៃមុនមកវាដើរប៉ះខ្ញុំបន្តិចបាច់ម្ដាយមែនទេបងថ្ងៃមុនទៅថតមួយគ្នាជួបហើយលោកលីងថាអូយនឹកប្តីដល់ហើយហ្នឹងប្តីមួយណាព្រោះខ្ញុំសួរប្តីមួយណាច្រើនពេកយោខ្ញុំមិនដឹងហ៎ប្តីមួយណាប្តីអីមានតែតបុយអូដល់ឆៃមើលគាត់ថាពាក្យហាន់នីហាន់នី1ហាន់នី2ហាន់នី3ហាន់នី99ហេតុមានដាក់ចុចទៀតចាំប៉ុន្តែគេដាក់ជេគេដាក់ក្នុងទូរស័ព្ទគេហ្នឹងហាន់នីគេដាក់អញ្ចឹងហាន់នីតបុយគេនៅចិត្តតបុយដល់11ទៀតហាន់នីអីណាហាន់នីភូលីងណាអីណាទៅចេះដាក់ទៅភូលីងអរេភូលីងនេះដូចខ្ញុំជឿថាម៉ាក់វាអត់មានមានខាគាត់មកភូលីងមែនអត់គេកាប់នឹងយើងអាចប្រឡងមកចេញកាប់ប៉ុនមកមានភូលីងមែនអត់ចាតែនិយាយទៅតែជំរាបដល់ទស្សនិកជនកាប់ប៉ុនយើងនិយាយលេងទេរលីងនៅក្រៅជាស្ត្រីដ៏ល្អស្រាញ់ប្តីស្មោះមួយទល់នឹងមួយគាត់ថាតបុយដបុលពេកគាត់អត់សឹកគាត់លេងទៅគាត់ឲ្យប្រមលេងនៅផ្ទះអសារប្រមទៅតទេអត់មានធ្វើអីទេគាត់និយាយគ្នាលេងសើមិត្តល្អមែនព្រោះគាត់នៅចេញថតក្រៅបាត់គឺដឹងតែមានមកតាមអញ្ចឹងថាចុះតបុយណាចាទៅបាត់ទេអូនេះខ្ញុំសប្បាយចិត្តជាងគេគឺពេលដែលផ្ទះអ្នកចិត្តທາງគាត់ជួសជុលអញ្ចឹងចាសម្រាប់ជួសជុលឬក៏ការលម្អថ្មីមានជាងសំណង់ច្រើនចឹងខ្ញុំជួសចិត្តចាតបុកឲ្យបាត់ឆ្ងល់មិនដឹងជាសំណង់ហ្នឹងសន្សុកនឹងមកដុំនឹងដោមករងថ្ងៃទៅមនីណាត់គ្នាស៊ីបាជាងសំណង់ហ្នឹងឯងស៊ីហើយឲ្យលុយគេដេញចេញគេហឺអ្នកថ្មីស៊ីគេអត់ទេខ្ញុំឃើញគាត់ធ្វើការហត់ហើយបាយមកញ៉ាំជុំគ្នាញ៉ាំបាយជុំគ្នាធម្មតាយើងជាតារាសម្ដែងអ្នកជំនាញអីចឹងត្រូវមានទឹកចិត្តដើម្បីឲ្យគាត់គ្រប់គ្រងគាត់ថាអ៊ីនរូលីននឹងក្រៅអញ្ចឹងណាអញ្ចឹងខ្ញុំធ្វើម្ហូបធ្វើអីអញ្ចឹងហើយខ្ញុំយកឲ្យគាត់ពិសារទៅគាត់មានកម្លាំងពុតតែនិចិត្តមានទេគ្មានឲ្យពិសារថ្ងៃមុនហកស៊ីដាក់អញ្ចឹងមកខ្ញុំតែទេកម្មវិធីយើងមានបងប្អូនគ្រប់មកគាត់មើលដែរអញ្ចឹងយើងកុំនិយាយស៊ីស៊ីយើងនិយាយថាញ៉ាំភាសាអញ្ចឹងណាញ៉ាំញ៉ាំទៅក្មេងស្ដាប់ទៅថាអូភាសាល្អញ៉ាំភាសាស៊ីស៊ីចាព្រោះថាខ្ញុំ
ภาษาปอนปอนเขมิงเขมิงอย่างบุญยมแต่ยามใส่ครูอังจ้าพวกอาเคยยมกอดหายมีนะจ้าทำไมต้องยมโรลินเออโรลินสมจดหายมวยเหมอไม่ไม่เกี่ยวโรลินไอ้มีการบุโรลินไอ้เหม็นใส่นะเปล่านั่งนังเชียเวียงกับเอาเกี่ยหาอาบอีหามีบุโรลินไอ้ยังเกี่ยหามีอ้อดิบุหาอาบันคังแม่เนี่ยแม่นั้นลอยถ่วงอ่ะให้สบายพร้อมอาสบายนี่อุ้งเห็นได้ยังไม่รำยังสะอาดไหมนักน้องตุ้งตุ้งสะอาดมุกนี่เนี่ย Maleficent ไอ้นี่ไม่รำท่าเราเลยยังบังโต๊ะจะเรียงกันเนี่ยแม่นะอะไรไงนั้นนักสะอาดจงคนนี้จังยัยสะอาดมาแป๊บอะขวะมาใบพวกบังโต๊ะก็อดได้สักเลยเราไปสักเลยจังแหลกขนาดท่าเรียงคนนี้ก็เป็นได้บังโต๊ะก็สะอาดเชียงยังไงนะแม่สะอาดเชียงยัยเต้เปียกสะอาดเชียงนั่งมาในสันติงนั่งสะอาดปัดมองอาบัดมองเอ้ยอย่าบ้านแต่เปรียบเทียบจมูกสมเถื่อเต้นก็จ้าก็จ้าก็สะอาดบ้องจ้าก็สะอาดบาดอยู่เต้ยัยรวมท่าเจ้บ้องจ้าใบสะอาดองค์ทำไมแม่สะอาดองค์ทำไมก็ทำไมใบบักกรอได้เยอะเลยบ้องโตยิ่งสมบ่ายบ่ายใบขนองตีเหมือนเป็นกองกองด้วยตะกือไหมตะกือไหมด้วยตะกือตะกือดมดมหมอตะกือละหมอไม่ไม่ตะกือละหมอใส่กันเนี่ยดมดมใจไหมเนี่ยก้นใจจ้าเนี่ยก้นใจแต่บัดชั่นนำนั่งสวะสะอาดสวะสะอาดจริงนั่งเทียนนะเม้นที่ตุ๊บใบช่อมทอดกระไรก็น่าจะสะอาดเชียงโรลินได้จะให้ยีเต้แค่นี้จะบ้องเสถ้าก่อนมีภาษาไอ้มันเต็กซ่าจ้าจ้าโอ้บ้องช่วยมีภาษาพ่อบ้องกระทากลมมาละโวลกระทาเยอะเลือดล้างตอนเมาไงจ้าบ้องกระทาก็โรลินซาได้บ้องบ่ายลิ้นสาพลายก็เห็นนะสาบยางสอหมดทำไมที่นั่นตอนมีนาสาหมดสอรุลิ้นไงนั่งไงบ่าสะอาดอ๋อยิ่งแต่กรรมการแต่บ้วนคือสะอาดบ้วนสอเนี่ยเตอสนันเตอสมัยผงเวียงเนาะจังโมนนั่งผงเวียงติดจ้ะจ้าบ้องบนท่าเตะเจ้าเตะแล้วไอ้หนึ่งมีการทลุยไอ้ระบบสอกสะอาดแต่จะพลังใหญ่เดิมสอกโปรจ้าสะอาดแต่ก็ปัตตาขวัญทางไอ้นั่นเอาลูกเกียร์ตอนเอาไงจ้ากับพี่สมัยอย่างเงี้ยสำหรับมันติดสัน